인생은 한 폭의 그림. 김우재. 세상에서 가장 작은 겨자씨 발화되어 긴 여정, 모진 비바람에 시달려도 무성히 자라는데, 인생도 어쩌면 자연을 닮은 듯 태어난 환경에 따라 무지개 색으로 색깔을 뽐낸다. 사람들은 고난의 수업을 통해서 아름답게 익어가고, 자연은 진실 속에 인생의 스승이 된다. 탐실한 열매를 따볼까, 시간의 노예가 되기도 하며 긴 세월을 보내왔건만, 손에 거머쥔 인생의 성적표는 늘 허기진 느낌. 수고로움에 인생의 봄날이 올 수 있다면 꽃이 피고 향기로운 삶에 나비가 춤추겠지. 토양이 척박한 데서 자란 나무는 꼬이고 곧지 못하나 열매도 없이 병충해에 시달리며 쓸모가 없게 되지. 양질 토양에 잘 가꾸어진 수목은 꽃 피고 풍성한 열매를 맺는데, 부도덕한 인생은 행복의 진면목을 못 느껴 아쉬워도 여전히 간데 없이 세월의 강을 건넌다. 선한 인생을 보낸 사람은 행복을 누리며 존경받고, 인생 여정에 행복 가득함을 만끽하며 보람된 인생 이모작을 멋지게 설계한다. 잘 살아온 인생은 마치 아름다운 그림의 한 폭과 같다.